시청자가 뽑은 겨울노래 탑 텐 4곡 남았습니다. 4개 남은 거죠? 아직도 해피 크리스마스가 안 나온 거죠? 정말 숨통을 조여오네요. 그런 것 치고는 표정이 너무 좋으시네요. 6위권 아니시네요, 이제. 6위권 안에 들어오시네요. 그러니까요, 들어와야죠. 알겠습니다. 자, 이번 간식은 뭐예요? 그냥 먹을래요. 아, 아예 들어오래요. 이제 그냥 먹을래요. 아, 아예 들어오래요. 아, 호빵이야. 아, 호빵이야. 아, 호빵이야. 우와, 호. 이번 라운드의 간식은 호빵입니다. 아, 호빵. 하얗게 부풀은 흰 눈을 뭉친 듯. 동그란 호빵이 가슴을 녹이네. 포장을 벗기지. 주위를 벗기듯. 호호 입김을 울어불어. 호빵 한 입. 시려운 겨울에. 호빵 한 입. 시간이 멈추네. 따끈따끈. 식었던 우정이. 그리움들이. 아, 호빵. 크림의 떡이다. 저 노란 거. 호빵을 걸고 해볼 퀴즈는 후렴 퀴즈이고요. 후렴. 후렴 퀴즈. 혈망했다, 후렴. 겨울 노래를 한 곡씩 들려드릴 텐데 노래가 흘러가다가 탁 멈추면 거기서부터 후렴 부분을 이어서 부르시면 됩니다. 아, 오케이. 오케이, 오케이. 좋아요. 6.25인가요? 주세요. 뭐야? 이거보다. 머스테블럭. 맞네, 맞네. 이거 그거 아니야. 머스테블럭. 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 이거 그거 아닌 거 같은데? 맞아, 머스테블럭. 한 개. 일단 시작한다. 아, 크리스마스에. 네. 뿅땅. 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 빰빰빰빰. 함께 있던 이후로 행복했었던. 우리. 표정. 정답. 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 우리들의 겨울날의 소중한 기억들. 좋은 날엔 언제나. 우리가 한 번이 맞죠? 네가 있기에. 아, 어떻게 맞죠? 잊을 수 없는. 메몰래. 메몰래. 매몰래. 메몰래. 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 중증이 하나예요. 메몰래. 첫 번째 메몰래. 아니면 메몰래. 아니면 나몰래. 메몁입니다. 메몬이야! 재환, 재환. 노래 잘해야 돼요. 우리들의 겨울날의 소중한 기억들 좋은 날엔 언제나 네가 있기에 네? 형, 형 좋아주려고. 형, 형 좋아주려고. 형, 형 좋아주려고. 땡땡땡. 선배 가수 아닌가, 선배 가수. 죄송합니다. 좋은 날엔 언제나 네가 있기에 거긴 지금 우리야. 창희 씨가 복면강 나갔을 때 이 노래를 불렀어. 아, 진짜로요? 이 노래를 씌우시겠다. 함께 있단 이유로 행복해 살다 익숙한 음악 소리 가득한 놀이 그럼 난 전 알죠. 기회 드릴게요. 편하게 한번 해보세요. 편하게 하시고 그다음에 제가 나중에 천천히 할게요. 뭘 알아야 편하게 마주치지. 정답! 우리들의 겨울날의 소중한 기억들 좋은 날엔 언제나 네가 있기에 잊을 수 없는 메모리 아, 이거 틀리지 않았어요? 틀렸어요? 메모리 아, 이거 틀리지 않았어요? 틀렸어요? 틀렸어. 마지막 S 있잖아요, 메모리스. 마지막 S 있잖아요, 메모리스. 아, 진짜. 아니, 진짜로요. 가사 보세요. 고마워. 잊을 수 없는 메모리 땡. 아니야, 진짜? R 발음이에요. L 발음으로 해서. 메모 위인데 리라 그래가지고. 정답. 정답. 정답, 정답 할게요. 정답. 우리들의 겨울날의 소중한 기억들 좋은 날엔 언제나 좋은 날 아니야? 좋은 날 아니야? 좋은 날 아니야? 좋은 날 아니야. 좋은 날 아니야. 좋은 날. 왜냐면 조 씨 이게 얘기야. 아니, 조 씨가. 아니, 조 씨가. 아니, 조 씨가. 조 씨라, 조 씨라. 표정. 우리 둘의 겨울날의 소중한 기억들 좋은 날엔 언제나 네가 있기에 잊을 수 없는 메모리스 왜 이래, 정답이니. 왜 이래, 정답이니. 왜 이래, 정답이니. 멀리서 들려오는 맑은 존소리 날 위해 준비해둔 것 같아 너무 아름다워 말을 하지 않아도 알 수 있잖아 나를 항상 웃게 하는 너만 있으면 돼 내 맘을 다 안아봐 하늘에서도 세상 가득히 눈이 와 정답이 행사 언니, 부러워. 고구마 먹을 거지? 야, 김 난이 좋아. 너무 좋겠다, 효종아. 뭐죠? 뭐. 거기도 얼굴 대면 이제 혹시 보습되어 있지, 보습 뭐죠? 뭐 먹어야 되지? 그러면 저는 이거 고구마 찐빵 고구마 찐빵 진짜 먹을 줄 알았어 고구마 찐빵 아 우유 준다고? 딱 보면 색이 고구마 찐빵 고구마야? 고구마 찐빵 하나만 갖다 놓으면 되지 왜 저렇게 많이 갖다 놓을까? 호빵이 이런데? 저거지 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 고구마 앙금 봐 진짜 별게 다 넣는 거야 지금 맛있어? 근데 저거 저거 뜨거울 때 우유 탁 식혀줘야죠 그렇지 입천장 뒤에 와 조심해야 돼 야 호빵 CF 같다 똑같은 룰로 한 번 더 가도록 하겠습니다 아 좋아요 스케치북? 자 여기서 시작 김준호 씨 좀 아는 노래 좀 부탁드립니다 눈에 꽃 나올 때 되지 않았나? 눈에 꽃? 호빵이는 이제 나와야 되는데요 아 너무 아 너무 아 너무 회장 회장 아 난 모르겠다 이거 뭔데? 가석으로 랩이 있잖아 터보 터보 이거 외국 노래 아니야? 터보 터보 터보니까요? 좀 들어봤어요? 외국 노래한다고? 진짜 몰라? 랩 나와요? 봐봐요 랩 나와요 봐봐요 다 올라와요 국방 못 먹겠다 왜 혼자 나는 가냐고 너 어디 갔냐고 네 정답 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 보이지 보이지 했니 너희들 숨었어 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 거기까지 아니예요? 숨었어? 네 그 다음 진지하게 도전해 주세요 도전 네 가보겠습니다 보이지 않니 너의 뒤에 숨어서 바람을 피해 차를 타고 있잖아 바람을 피해 차를 타고 있잖아 바람을 피해서 차를 타고 있잖아 불풍이죠 너무 추우니까 바람을 피해 차를 타고 있잖아 이거 맞춰도 돼요? 도전 도전해요 도전? 해봐요 알어? 보이지 않니 나의 뒤에 숨어서 바람을 피해 잠을 자고 있잖아 따뜻한 햇살 내려오면 깰 거야 조금만 기다려 시린 바람과 하얀 파도는 예전 그대로였지만 나의 곁에서 제잘거리던 너의 해맑던 그 모습 이젠 찾을 수 없게 되었어 보이지 않니 나의 뒤에 숨어서 바람을 피해 잠을 자고 있잖아 따뜻한 햇살 내려오면 깰 거야 조금만 기다려 다시는 너를 볼 수 없어 정답이다! 인정해 인정 남자가 있어 너무 사랑해 저렇게 살았으면 좋겠어 근데 왜 이렇게 잘해? 창호 형 노래 되게 잘하시네요 처음 나왔다 아 그래요? 아 인정해 아 인정해 눈물 뻔했어 눈물 뻔했어 터보의 화상 얘기하는 걸 알 것 같아서 다행히 맛있겠다 호영이처럼 그러지 말고 만두 아니야? 야채요밥을 좋아해 야채를 잘 좋아하잖아 나도 야채요밥을 좋아해 맛있겠다 만두 같을 것 같아 이렇게 하다가 여기에서 김이 싹 올라오잖아요 오오 오우 냄새가 너무 좋아 냄새가 너무 좋아 오우 나도 모르게 보이질 않니 많은 선배 너 혼자 먹니 김인하 씨 능가를 작사합니다. 계산을 좀 재밌게 했으니까 한 입 주셔야 되는 거 아닙니까? 계산을 좀 재밌게 하면 주는 거 아니에요? 반 이고를 드릴게요. 진짜 맛있겠다. 너무 웃겨. 이제 3위와 1위 남았어. 크리스마스가 안 나왔네. 안 나오네. 정말 숨통을 더 줘야 오는데. 그래도 안 나오는 거 아니야? 이래다가 안 나오면 어떻게 해야 되는 거야? 이 형 진짜 삐지는데. 0위 0위. 안 나오면 0위. 안 나오면 0위? 3위.